오스테볼 한 채송 불러봐요 작은 말 제법 한 채 하면 작은 제법 귀신이 나온대요 흠진 귀, 살은 귀 한 채 하면 살은 진 귀 귀신이 나온대요 음운의 소녀 주민 누나 합체하면 음운의 누나 귀신이 나온대요 난 흑진 귀와 살은 귀의 합체 귀신 살은 진 귀라고 해 살은 닮이는 뇨 사람들의 머리카락에 숨어 노려로 사람을 홀릴 수 있지 팔로우 구묘 귀 합체하면 구묘로 귀신이 나온대요 송각시 시도스 합체하면 송각시도스 귀신이 나온대요 만티코어 케로베로스 합체하면 만티 베로스 귀신이 나온대요 공포방송 좋아하니? 송각시와 시도스의 합체 귀신이 송각시도스라고 해 무시무시한 눈빛 공격으로 사람들이 진흘처럼 묵여버리지 송각시와 시도스의 합체 송각시와 시도s의 합체 다음 영상에서 만나요